హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మన్మరావు టెక్ లాక్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చావా పోర్టబుల్ స్పీకర్ ఒకటి అన్బాక్సింగ్ చేద్దాం. ఎలా ఉంటుంది ఏంటి అనేసి ఒకసారి చూద్దాం. ఇది స్పీకర్ అనమాట. చూడటానికి మొత్తం కవర్ కూడా బ్రౌనిష్గా ఉందన్నమాట. మొత్తం సైడ్లో కూడా దీని తాలూ డీటెయిల్స్ అన్నీ మొత్తం ఏమేమి ఉన్నాయి అనేది క్లియర్గా మెన్షన్ చేస్తుంది. చూడటానికి ఈ రకంగా ఉంటుంది స్పీకర్. మొత్తం బాక్స్ మీద డీటెయిల్స్ అన్నీ చాలా డీటెయిల్స్ ఇచ్చాడు. ఒకసారి చూద్దాం ఏమేమి ఉన్నాయి ఏంటి అని. ఇక్కడ వచ్చే బాక్స్ పైన వచ్చావు కంపెనీ పేరు వచ్చో ఫింగర్స్ అని ఉంది. తర్వాత బ్రౌనీస్ 2 అని అనుకుని ఉంది. పోర్టబుల్ స్పీకర్ అని అనుకుని మెన్షన్ చేసి ఉంది. పేబ్యాక్ టైం వచ్చో 15 అవర్స్ అన్నట్టు ఇక్కడ మెన్షన్ చేసి ఉంది. ఇక్కడ పక్కన వచ్చావు మనకి యూఎస్బి, తర్వాత ఎఫ్ఎం రేడియో, తర్వాత స్పీకర్ క్వాలిటీ కూడా బాగానే ఉంటుంది అన్నట్టు రాశారనమాట. స్వీట్ సౌండ్ సిస్టమ్స్ అన్నట్టు మొత్తం ఇదంతా డీటెయిల్స్ అన్నీ మెన్షన్ చేసి పెట్టారు. ఇంకా ఇక్కడ చాలా డీటెయిల్స్ ఉన్నాయి. యూఎస్బి అంటే మనకి స్పీకర్ నుండి ఎక్స్ట్రా స్పీకర్ కింద కనెక్ట్ చేసుకుని ఇవన్నీ మొత్తం దీని మీద బాక్స్ మీద ఇచ్చారు. ఇది ఒకసారి ఓపెన్ చేద్దాం ఎలా ఉంది, దీంతో ఏమేమి వచ్చాయి అనేది ఒకసారి చూద్దాం. చూడటానికి ఇది ఈ రకంగా ఉందన్నమాట. బ్రౌనీస్ ఇది లోన్ కలర్ కూడా సేమ్ అంతే ఉంటుంది, పెద్ద ప్యాకింగ్ ఏం లేదు, మామూలుగానే ఉంది. ఇది స్పీకర్ అనమాట, పోర్టబుల్ కింద ఉంది. చాలా చిన్న స్పీకర్ అనమాట. అంటే మనం ఎక్కడికైనా ఈజీ క్యారీ చేయొచ్చు అనమాట. జస్ట్ మన బ్యాగ్లో పెట్టుకొని కూడా ఈజీ క్యారీ చేయొచ్చు. ఈ రకంగా ఉందన్నమాట. దీని ఫ్రంట్ సైడ్ పైన కూడా ఫింగర్స్ అని అనుకొని నేమ్ అని బ్రాండ్ నేమ్ అనేది మెన్షన్ చేస్తుంది బాక్స్ పైన. బ్యాక్ సైడ్ ఏం లేదు, అంత ఫ్రంట్ సైడ్ ఇంకేం లేదు, అంత ప్లెయిన్గానే ఉంది. కింద వచ్చావు ఈ ఆప్షన్స్ అనేది ఇచ్చాడు. కింద వచ్చావు మనం ప్లస్ మైనస్ సౌండ్ సిస్టమ్, అంటే మనం సాంగ్ అనేది పాస్ చేయాలా ప్లే చేయాలా అనేది ఈ డీటెయిల్స్ అన్ని మొత్తం కింద ఇచ్చాడు. దీని కింద ఇంకా కంప్లీట్ కింద వచ్చేసరికి మనకి ఇక్కడ ఇచ్చాడనమాట యూఎస్బి పోర్టు, తర్వాత మనకు 3.5mm హెడ్ ఫోన్ జాక్ ఒకటి ఇచ్చాడు. ఇదేంటంటే హెడ్ ఫోన్ జాక్ వచ్చా మనం హెడ్ ఫోన్కి పెట్టి కనెక్ట్ చేసుకోవడానికి కాదు, ఇది వచ్చా మనకు పవర్ ఇన్సెట్ చేసుకోవచ్చు. ఎస్డి కార్డ్ ఒకటి ఇచ్చాడు, యూఎస్బి ఒకటి ఇచ్చాడు. ఇక్కడ పవర్ ఆన్ ఆఫ్ బటన్ ఒకటి ఇచ్చాడు అనమాట. ఈ రకంగా ఉందన్నమాట. ఎస్డి కార్డ్ ఒకటి పెట్టుకోవచ్చు, అంటే దాంతో కూడా సాంగ్స్ అనేది ప్లే చేయొచ్చు. ప్లస్ పవర్ ఇన్పుట్ ఒకటి ఉంది, పవర్ ఆన్ ఆఫ్ బటన్ ఒకటి, 3.5mm హెడ్ ఫోన్ జాక్ ఒకటి. ఈ హెడ్ ఫోన్ జాక్ ఏంటంటే మనకి ఎక్స్ట్రా స్పీకర్ కింద కనెక్ట్ చేసుకోవడానికి, అంతేగాని మనం ఇయర్ ఫోన్స్ ఏదైనా పెట్టి మనం సౌండ్ ఆలకించడానికి ఇది అలాగా పనిచేయదు. జస్ట్ ఆల్టర్నేట్గా ఇంకొక స్పీకర్కి కూడా దీని నుండి కనెక్షన్ అనేది ఇచ్చుకోవచ్చు. ఆ రకంగా ఉంది. ఇది ఒకసారి ఆన్ చేద్దాం ఎలా ఉంది ఇంటర్నెట్స్ అనేది. ఇది వచ్చా పవర్ ఆన్ బటను. ఇది ఒకసారి పవర్ ఆన్ చేద్దాం ఎలా ఉంది ఏంటని. పవర్ ఆన్ చేస్తే పవర్ ఆన్, బ్లూటూత్ మోడ్ కనెక్టెడ్. ఈ రకంగా ఉంటుంది అనమాట. జస్ట్ మనకి మొబైల్తో కానీ లేదంటే మన ల్యాప్టాప్ కానీ బ్లూటూత్ కనెక్టివిటీ కానీ చేసుకుంటే కనుక ఈ రకంగా కనెక్ట్ అవుతుంది. ఇక్కడ లైట్ కూడా సెన్సర్ ఒకటి వస్తుంది అనమాట మనకి, ఇది ఇదైనట్టు. కాకపోతే బ్యాటరీ అయితే కొద్దిగా బిగ్ బ్యాటరీ ఇచ్చాడు. ఇదేంటంటే బ్యాటరీతో రన్ అవుతుంది. మనం జస్ట్ సౌండ్ వచ్చా ఈ రకంగా ఉంటుంది. సౌండ్ వినడానికి అయితే బాగుంది, బాగా లౌడ్ ఉంది. తర్వాత బేస్ బాగుంది. కాకపోతే ఎంత వాట్స్ స్పీకర్స్ ఏంటి అనేది మెన్షన్ చేయలేదు, కానీ సౌండ్ సిస్టమ్ మాత్రం ఎక్సలెంట్ ఉంది. అసలు ఎటువంటి ప్రాబ్లం అనేది లేదు. మనం ఏదైనా మొబైల్ నుండి బ్లూటూత్ కనెక్ట్ అవ్వచ్చు, లేదంటే ల్యాప్టాప్ నుండి కూడా కనెక్ట్ చేసుకొని పెట్టుకోవచ్చు. సౌండ్ సిస్టమ్ మాత్రం ఎక్సలెంట్ ఉంది. రెండోది బేస్ కూడా మంచిగా ఉంది. స్పీకర్ చిన్నదైనప్పుడు కూడా నేను ఇది కొద్ది రోజులు వాడి చూస్తాను, అంటే బ్యాటరీ బ్యాకప్ ఎన్ని రోజులు వస్తుంది ఏంటి అనేది. ఇది వచ్చే మనం ఛార్జింగ్ పెట్టడానికి మాత్రం ఒక 1 అవర్లో ఛార్జింగ్ అయితే ఫుల్ ఛార్జింగ్ అయిపోతుంది. 1 అవర్ కూడా పట్టట్లేదు. ఇదైతే మామూలుగా మనం బాక్స్ మీద అయితే 15 అవర్స్ పే బ్యాక్ నుంచి ఇచ్చారు. ఇది నేను ఫుల్ ఛార్జింగ్ పెట్టడానికి అయితే 1 అవర్ లోపే అయిపోతుంది ఫుల్ ఛార్జింగ్. కాకపోతే ఒక 4 అవర్స్ 5 అవర్స్ అలాగే యూజ్ చేసాము సాంగ్స్ పెట్టి. కాకపోతే బ్యాటరీ వచ్చావు అప్పటికి ఒక 80% అట్లా ఉందన్నమాట. ఇంకా బ్యాలెన్స్ ఛార్జింగ్ అనేది ఒక 20-25% 4 అవర్స్లో దిగుతుంది అంతే. తర్వాత మ్యాక్సిమం ఏంటంటే బాగానే ఉంటుంది బ్యాటరీ బ్యాకప్ కూడా ఇది. కాకపోతే కొద్ది రోజులు నేను యూజ్ చేశాక దీనికి కంప్లీట్ ఇది అనేది మళ్ళీ చూద్దాం. ఇది వచ్చా జనరల్గా ఇంట్లో కానీ మామూలుగా మనం పెద్ద పెద్ద స్పీకర్స్ ఆన్ చేసుకొని వాటిని సౌండ్ వాల్యూమ్ అనేది తక్కువలో పెట్టుకొని ఇది అవుతాం కదా, అటువంటివి కాకుండా ఈ బేస్ ఈ వాల్యూమ్ అనేది సరిపోతుంది. అసలు ఏమైనా సాంగ్స్ కానీ ఇవి కానీ పెట్టుకోవాలి ఇదని అంటే ఎర్లీ మార్నింగ్ ఏమైనా దేవుడి భక్తి సాంగ్స్ లాంటివి ఇటువంటివి ఏమైనా పెట్టుకోవాలంటే ఇది మంచిగానే ఉంది. రెండోది ఏదైనా క్యారీ చేయాలి ఇదని అన్నా కూడా బాగా ఈజీగా ఉంటుంది అసలు క్యారీ కూడా. మనం ఒక బ్యాగ్లో కానీ ఒక పోచ్లో కానీ పెట్టి ఈజీగా, అంతే కొన్ని పెద్ద స్పీకర్స్ క్యారీ చేయడం ఇది ఉంటుంది. ఇది బ్యాటరీ బ్యాకప్ కూడా
బాగానే ప్రెజెంట్ అయితే యూజ్ చేస్తాను, బాగానే ఉంది. కాకపోతే ఇంకా ఫుల్ ఫ్లెడ్జ్డ్గా యూజ్ చేసాక ఒకసారి బ్యాటరీ కంప్లీట్ అసలు ఒక రోజంతా రన్ చేసి చూసిన తర్వాత ఇది ఎన్ని అవర్స్ వస్తుంది ఏంటి అనేది ఒకసారి చూద్దాం. ఈ రకంగా ఉంది ఫ్రెండ్స్. స్పీకర్ అయితే అంత బాగుంది. ఇక్కడ మనం యూఎస్బీ ద్వారా కూడా కనెక్ట్ చేసుకోవచ్చు. ఎవరైనా సాంగ్స్ కానీ మనం యూఎస్బీలో లోడ్ చేసుకుని పెడితే డైరెక్ట్గా కనెక్ట్ చేసుకోవచ్చు. ఎస్డీ కార్డు ఉంది, ఎస్డీ కార్డులో కూడా ఇచ్చేయచ్చు. పవర్ పోర్ట్ మాత్రం ఇది ఓల్డ్ మోడల్ పోర్టే, టైప్ సి తోటి కాదు. ఇది వచ్చే 3.5mm హెడ్ ఫోన్ జాక్ వచ్చేసరికి కూడా ఇది హెడ్ ఫోన్ కాదు, ఇది ఆల్టర్నేట్ ఇంకొక స్పీకర్ కనెక్ట్ చేసుకోవచ్చు. దీని నుండి సేమ్ ఇది అనేది ఇంకొక స్పీకర్ కూడా ఎక్స్టర్నల్గా మనం కనెక్ట్ చేసుకోవడానికి ఈ 3.5mm జాక్ అనేది ఇచ్చాడు. ఇది ఇలాగ ఉంది. దీనికి కింద బేస్ కూడా మనకి స్టాండ్ టైప్ ఇచ్చాడు. కింద బేస్ అనేది అలా పెట్టచ్చు, ఎటువంటి సైడ్కి పడిపోవడం కానీ ఏముండదు. సౌండ్ అనేది ఇటు నుండి మనకు వాయిస్ అనేది ఇటు నుండి ఆపోజిట్ నుండి ఇలాగ వస్తుంటుంది. బ్యాక్ సైడ్ ఏంటంటే చిన్న చిన్న మ్యూజిక్స్ ఇటువంటి చిన్న చిన్న ఉంటాయి కదా, అటువంటి ఈ బ్యాక్ సైడ్ ఈ స్పీకర్ నుండి వస్తుంటుంది. ఇది వచ్చే కొద్దిగా బంపింగ్ కూడా అవుతుంది అనమాట, ముందుకి వెనక్కి వెళ్తాం అటువంటిది. ఈ రకంగా ఉంటుంది. మొత్తం క్వాలిటీ అయితే బాగానే ఉంది, ఎక్సలెంట్. ఇది బాడీ కూడా ఏంటంటే మెటల్ కొంత మిక్స్డ్లో ఉందన్నమాట. ఇది ఒక సైడ్ మెటల్ ఇచ్చాడు, కొంత ప్లాస్టిక్ అండ్ మెటల్ మిక్స్డ్ మెటీరియల్తో ఉందన్నమాట. ఇది వచ్చే మెటల్, ఇది పైన వచ్చా ఇది మొత్తం స్పీకర్ బేస్ అనమాట. ఇది జస్ట్ పైకి లోనికి వెళ్ళి మూవ్ అవుద్ది అనమాట. ఇలాగ అది సాంగ్ మనం బేస్ కానీ ఎక్కువ పెట్టి ఇదైతే చూసారు కదా, పుష్ అవుతుంది కదా, ఇలాగ పుషింగ్ అనేది అవుతుంది. జస్ట్ ఇలా బయటకు వచ్చి వెళ్తుంటుంది. మనకి ఓఫర్ టైప్ అనమాట, ఓఫర్ లెక్క ఇది మూవ్ అవుతుంటుంది. ఇది కూడా బ్యాటరీ బ్యాకప్ కూడా మంచిగానే ప్రెజెంట్ అయితే వాడతాను కాబట్టి బాగానే ఉంది. ఇది ముందుకి ఎలా ఉంటుంది ఏంటని ఫుల్ ఫ్లెడ్జ్డ్ వాడి నేను చూసి మళ్ళీ మీకు ఒకసారి అప్డేట్ ఇస్తాను. ఇది వచ్చో ఫింగర్స్ అనేసి అనుకుని కంపెనీ పేరు అనేది రాసి ఉంది. కలర్ వచ్చో బ్రౌనీస్ 2 అనేసి అనుకుని ఉంది. పోర్టబుల్ స్పీకర్ అని క్యారీ చేయడానికి ఈజీగా ఉంటుంది. ఇది ఫ్రెండ్స్ చూడటానికి స్పీకర్ కానీ స్పీకర్ క్వాలిటీ కానీ మనకి ఇది బ్లూటూత్ కూడా 5.1 తోటి వస్తుంది అనమాట. మంచిగానే కనెక్ట్ అవుతుంది ఇమీడియట్లీగా. అసలు జస్ట్ ఇదనేసి అంటే ఈ నేమ్తో మనకు ఆల్రెడీ చూపిస్తుంది. బ్లూటూత్ కూడా ఇమీడియట్లీ కనెక్ట్ అవుతుంది, ఎటువంటి లేటెన్సీ కానీ ఏం లేదు. మంచిగానే ఉంది అసలు. సౌండ్ కూడా నేను వేరు వేరు సాంగ్స్ కూడా ప్లే చేసి చూపించాను. ఇప్పుడు మీకు ప్లే చేసిన మామూలు సాంగ్స్, ఇంకెక్కువ టైం నేను అది సౌండ్ సిస్టమ్ అనేది వినిపించలేను కాబట్టి ఆ రకంగా ఉంటుంది. ఇది ఫ్రెండ్స్ పోర్టబుల్ బ్రౌనీస్ స్పీకర్, ఫింగర్స్ బ్రౌనీస్ స్పీకర్స్ పోర్టబుల్. ఇది మనం ఆల్టర్నేటివ్ పెద్ద స్పీకర్కి కూడా ఇచ్చేసుకోవచ్చు. ఆక్స్ పోర్ట్ తోటి ఏంటంటే ఇక్కడ నుండి ఏంటంటే ఆపోజిట్ స్పీకర్కి మనకి ఎంత పెద్ద స్పీకర్ ఉన్నప్పుడు కూడా దీని నుండి డైరెక్ట్గా, అంటే కొన్ని ఏంటంటే యాంప్లిఫైర్ టైప్లో ఉంటాయి కదా మనకి, ఆ స్పీకర్కి ఏంటంటే దీని నుండి ఆక్స్ కేబుల్ పెట్టి దీని నుండి దానికి ఇచ్చుకుంటే దానికి ఎన్ని స్పీకర్స్ కనెక్ట్ అయినా కూడా ఒకటైతే ఇది సౌండ్ అవుట్పుట్ అన్నట్టు. ఇది 3.5mm జాక్ తోటి ఇది అవుట్పుట్. ఇది మామూలు మన ఇయర్ ఫోన్స్ కనెక్ట్ చేసి వినటానికి కాదు. ఇది డైరెక్ట్గా ఏంటంటే ఆల్టర్నేట్ ఇంకొక స్పీకర్కి ఏంటంటే మనకి అది యాంప్లిఫైర్ ఉన్న బేస్ ఉన్న స్పీకర్స్ అయితే కనుక దాని నుండి ఇప్పుడు 5.1 ఛానల్ ఇటువంటిది ఉంటుంది కదా, అటువంటికి ఏంటంటే యూనిక్స్ ఇది అనేది ఉంటుంది కాబట్టి ఆల్టర్నేట్ దీని నుండి సౌండ్ సిస్టమ్ అనేది ఇన్పుట్ దానికి ఇస్తే దాని నుండి మళ్ళీ అవుట్పుట్ అనేది మళ్ళీ సౌండ్ బాగానే ఉంటుంది, ఎటువంటి ప్రాబ్లమే లేదు. అలా కూడా నేను ఒకసారి చూశాను, బాగానే ఉంది. కాకపోతే ఇప్పుడు మీకు చూపించలేకపోతాను, మళ్ళీ నేను ఒకసారి కంప్లీట్గా అది కూడా మీకు ఒకసారి చూపిస్తాను. దీని నుండి ఆల్టర్నేట్గా ఆ కేబుల్ కూడా ఎలా ఉంటుంది ఏంటనేది దీంట్లో సింపుల్, ఇంకా వేరే ఇంకేం వచ్చేయలేవు, ఇవే ఉన్నాయన్నమాట. ఇది కేబుల్ అనమాట 3.5. ఈ కేబుల్ నుండి అవుట్పుట్ అనేది ఎనీ స్పీకర్కి, ఆల్టర్నేట్ స్పీకర్కి ఈ రకంగా కనెక్ట్ చేసుకొని ఆక్స్ మోడ్ అనేది ఆటోమేటిక్ ఎనాబుల్ అవుతుంది. ఈ ఆక్స్ మోడ్ వచ్చా అదర్ యాంప్లిఫైర్ ఉన్నాయి, దీన్ని 5.1 ఛానల్ ఉన్న ఫర్ దేనికైనా కూడా ఇది ఇన్పుట్ ఇచ్చుకుంటే ఆటోమేటిక్ ఇది అవుతుంది. దీంతోపాటు సింపుల్ అంతే, దీనికి ఒక వారంటీ కార్డు లాంటిది ఇచ్చారు. ఫింగర్స్ అని అనుకుని దీని మీద కూడా రాసి ఉంది వాళ్ళ కార్డు, దీని మీద బుక్లెట్ కానీ ఏం లేదు, ఇదే వారంటీ కార్డు అన్నట్టు. ఇది వచ్చా మనకి ఛార్జింగ్ పెట్టుకోవడానికి పవర్ ఇన్పుట్ కేబుల్ అనమాట. దీంతో వచ్చిన సింపుల్ ఇంతే ఫ్రెండ్స్, ఇంకా వేరే ఇంకేం లేవు, ఇదే వస్తుంది. కేబుల్ ఒకటి ఇది వస్తుంది. ఇది ఆల్టర్నేట్ ఇంకొక స్పీకర్కి అనేది ఇన్బిల్ట్ అనేది ఇన్పుట్ చేయొచ్చు. చేసుకుంటే మనకి అక్కడ నుండి ఏంటంటే 5 స్పీకర్స్ దానికి అటాచ్మెంట్ ఉన్న ఆ 5 స్పీకర్స్లో కూడా మనకి సౌండ్ అనేది ఇది అవుద్ది. లేదు ల్యాప్టాప్కి సెట్ కాదులే, ఓన్లీ ఆల్టర్నేట్ ఇంకొక స్పీకర్కే బ్లూటూత్ అనేది ల్యాప్టాప్ నుండి కూడా కనెక్ట్ చేసుకోవచ్చు, కానీ ఇటువంటివి ఏం చేయటానికి ఉండదు. ఈ రకంగా ఉంటుంది మొత్తం. దీన్ని చూడటానికి బేస్ కానీ ఇది కానీ మంచిగానే ఉంటుంది. ఇది క్వాలిటీ కూడా, స్పీకర్ క్వాలిటీ కూడా బాగుంది. కింద పడితే అంత తొందర పగిలిపోద్ది. బ్లూటూత్ మోడ్ మనకి ఏ కనెక్టివిటీ కానీ మనకి కనెక్ట్ చేసినా కూడా మనకి వాయిస్ ఓవర్ ద్వారా చెప్తుంటుంది, డిస్కనెక్ట్ చేసినా కూడా వాయిస్ ఓవర్ ద్వారా అనేది మనకి చెప్తుంటుంది. ఇది ఒకటి మంచిగా ఉంది. దీంట్లో FM రేడియో కూడా ఉందన్నమాట. FM రేడియో కూడా దీంట్లో మనకు కావాలంటే ఇది బటన్ ఉంది కదా, ఈ బటన్ సిస్టమ్ తోటి
ప్రెస్ చేస్తే ఆటోమేటిక్గా FM mode. Bluetooth mode. ఇది చేంజ్ చేసుకోవచ్చు. ఎఫ్ఎం మోడ్ కానీ బ్లూటూత్ మోడ్ కానీ ఆటోమేటిక్ చేంజ్ చేసుకొని మనం ఇది అనేది బయటికి సౌండ్స్ అనేది మనకి దీని ద్వారా వస్తుంది. సౌండ్ మాత్రం లౌడ్ ఉంది. స్పీకర్ చూడటానికి చిన్నగా ఉన్నా కూడా మనకి సౌండ్ సిస్టమ్ మాత్రం ఎక్సలెంట్ సౌండ్ సిస్టమ్ ఉంది. స్వీట్ సౌండ్ సిస్టమ్ అనేది అనుకుని మెన్షన్ చేశాడు. నిజంగానే స్వీట్గానే ఉంది సౌండ్ సిస్టమ్ అనేది, ఎక్సలెంట్ ఉంది. రైట్ ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. రైట్ ఫ్రెండ్స్, బాయ్. మరి ఎక్సలెంట్ బిల్ క్వాలిటీ కానీ ఇది కానీ మంచిగా మెటల్ తోటి ఇచ్చారనమాట. ఫింగర్స్ బ్రౌనీస్ 2 పోర్టబుల్ స్పీకర్ 15 hours పే బ్యాక్. అంతా బాక్స్ కూడా సింపుల్ ప్యాకింగ్ ఇచ్చేది. ఇదంతా మొత్తం కంప్లీట్. దీని తాలూకు సౌండ్ సిస్టమ్.